자, 청송사과를 사랑해주시는 청송국민 여러분, 관광객 여러분 반갑습니다. 하수의 찬원입니다. 안녕하세요. 다시 한번 여러분 반갑습니다. 얼굴 보고 밥 한 번 먹자. 잘 살고 못 사는 게 답이 있더냐. 하루하루가 선물인 것을 가지 말라고 붙잡아봐도 세워라 그 장사 있더냐. 서운했던 일 속상했던 일 모두 잊어버리고 보남 살아온 인생 사는 게 뭐 별거 있더냐. 한번 먹자. 시간 내서 얼굴 좀 보자. 보고 싶구나 나의 친구야. 얼굴 보고 밥 한번 먹자. 자, 우리 청송국민 여러분들의 목소리 들어보겠습니다. 다같이 박수와 함성. 다같이 청송사과 만세. 한 번 더 청송사과 만세. 잘나고 못난 사람 따로 있더냐. 함께 사는 게 인생인 것을 가지 말라고 붙잡아봐도 시간은 저만치가 더나. 사랑 때문에 가슴 아파도 모두 잊어버리고 도란도란 적을 나누면 밤이 새로 모르는 것을 한번 먹자. 시간 내서 얼굴 좀 보자. 보고 싶구나 나의 친구야. 얼굴 보고 밥 한번 먹자. 보고 싶구나 나의 친구야. 청소 와서 밥 한번 먹자. 감사합니다. 이곳 특설무대 가득 메우신 여러분들 정말 반갑습니다. 오늘 꽤 날씨가 쌀쌀한 날씨임에도 불구하고, 궂은 날씨에도 불구하고 이곳 가득 메우신 여러분들, 국민 여러분, 그리고 관광객 여러분 반갑습니다. 먼저 정식으로 여러분들께 인사드리겠습니다. 가수 이찬원입니다. 반갑습니다. 자, 우리 청송 국민 여러분들 잘 지내셨습니까? 자, 작년 청송사과 축제에 이어서 두 번째로 초대받게 되었습니다. 다시 한번 올해도 초대해주신 우리 국민 여러분들 진심으로 감사드립니다. 그리고 또 오늘 이곳 가득 메우신 저희 팬 여러분들, 찬스 여러분들 진심으로 감사드립니다. 그리고 또 우리 동원이를 사랑해주시는 우주청동원 여러분들도 반갑습니다. 자, 우리 앞선 무대 재밌게 즐기셨습니까? 자, 앞선 무대 우리 조정민 씨의 무대, 우연희 씨의 무대, 그리고 정동원 군의 무대까지 재밌게 즐기셨죠? 자, 그렇다면 이제 마지막 무대까지 더 뜨겁게 즐길 준비 되셨습니까? 자, 그렇다면 이 분위기 이어서 여러분들과 함께 즐겨보도록 하겠습니다. 이번에 제가 여러분들과 함께 할 곡은요, 아주 신나는 템포의 전국 8도를 유랑하는 사나이 청춘이라는 곡이 됐는데요, 여러분들께서 저를 좀 도와주셔야 되는데 함께 호흡을 맞춰볼 준비가 되셨습니까? 자, 연습 한번 해보겠습니다. 다 같이. 돈도 좋지만 헤이, 명예도 좋지만 헤이. 자, 한 번 더 다 같이 연습해보겠습니다. 돈도 좋지만 명예도 좋지만. 오케이, 제대로 준비된 것 같습니다. 자, 우리 국민 여러분들과 함께 해보도록 하겠습니다. 다음 곡 사나이 청춘 보내드리겠습니다. 선호해, 선호해. 자, 우리 다 같이
박수! 나는 사나이 경상도 사나이 표현은 잘 못해도 마음은 뜨거운 경상도 사나이 나는 사나이 한 번 더 경상도 사나이 사과 먹고 예뻐진 청송 사나이 경상도 사나이 어디라도 들려갔다 바람 불며 꿈 찾아 사랑을 찾아 자 다같이 준비하시고 돈도 좋지만 명예도 좋지만 그것보다 당신이 먼저 세월아 멈춰라 내가 간다 불타는 정열로 사랑을 찾아 가는 이내 마음은 언제나 사랑이 청춘 자, 한 번 더 여러분들의 목소리 들어보도록 하겠습니다. 다같이 박수와 함성! 자, 제가 먼저 선창하겠습니다. 청송사과 만세! 청송사과 만세! 청송사과 만세! 나는 사나이 경상도 사나이 버섯 먹고 예뻐진 청송 사나이 경상도 사나이 나는 사나이 마지막으로 한 번 더 경상도 사나이 사과 먹고 예뻐진 청송 사나이 청송의 사나이 어디라도 달려갔다 바람 불며 꿈 찾아 사랑을 찾아 한 번 더 준비하시고 돈도 좋지만 명예도 좋지만 그것보다 당신이 먼저 세월아 멈춰라 내가 간다 불타는 정열로 사과를 찾아 가는 이내 마음은 언제나 사나이 청춘 청송을 찾아 가는 이내 마음은 언제나 사나이 청춘 사나이 청춘 감사합니다. 두 번째 곡 사나이 청춘 보내드렸는데요. 오늘은 경상도 사나이 청송의 사나이 사과 사나이가 돼서 여러분들과 함께 했습니다. 어떻게 재밌게 즐기셨습니까? 감사합니다. 제가 늘 말씀드리지만 모든 축제의 마지막을 맡게 된 엔딩 가수가 유일하게 누리는 특권이 있어요. 사실은 제일 마지막 순서에 올라오는 가수는 앞에 가수들이 노래할 때까지 기다리는 시간도 소요되고 뭐 여러가지 좀 불편한 점들이 있습니다만은 제일 좋은 거는 제일 마지막 순서에 오른 가수는 이 무대를 내가 하고 싶은 대로 마음대로 얼마든지 길게 밤새도록 할 수 있다는 거. 여러분 준비되셨습니까? 제가 언제까지 이 무대를 할지는 여러분들의 반응과 환호에 달려 있습니다. 이해하셨습니까? 계속해서 다음 곡 보내드리기 전에 물 한 모금만 마셔도 되겠습니까? 감사합니다. 자, 여러분들 청송 사과 축제 오늘 함께하고 계시는데 청송하면 사과, 사과하면 청송을 빼놓을 수가 없겠죠, 그쵸? 자, 이곳 청송은 적은 강우량과 큰 일교차로 인해서 사과가 재배되기에 아주 충분하고 적합한 자연적, 지리적, 기후적 특성을 띠고 있다고 합니다. 맞습니까? 자, 특히나 이곳 청송은
굴뚝에서 연기가 나는 곳이 단 한 곳도 없다고 할 정도로 산소 카페라는 별명이 있을 정도로 청정 지역에 해당하고, 이 청송군 면적의 80%가 산림 지역으로 이루어져 있을 만큼 이 지역이 굉장히 깨끗하고 청정 지역임을 반대하는 사람은 아무도 없을 거예요. 그렇죠? 그렇기 때문에 이곳 청송이 사과 출하량, 사과 판매량의 전국에서 압도적인 1위를 기록하고 있습니다. 맞습니까? 전국에서 가장 많은 소비자가 청송 사과를 선택하는 이유가 분명히 있을 거 아니에요. 그쵸? 그 이유 여러분들께서 다 알고 계시죠? 영양분은 물론이고 당도까지 책임지는 청송 사과 만세! 맞습니까? 감사합니다. 자, 오늘 청송에서 함께하고 있는 여러분들과 함께하는 시간, 너무나도 또 행복한 시간 저도 보내고 있는데요. 저는 이제 오늘 금요일, 토요일, 일요일 3일간의 일정을 소화하고, 제가 원래 매주 월요일날 불후의 명곡 촬영이 있는데 이번 돌아오는 월요일날 불후의 명곡 촬영이 없어서 저는 올라가서 저희 집에서 배추 한 10포기를 사두고 절여서 김장을 할 예정입니다. 김장을 할 건데, 김장을 해서 집에도 한 3포기 내려 보내주고 친구들도 한 포기씩 주고 나도 한 2포기 해서 김장을 해서 먹을 건데, 여러분들 김장해서 먹으려면 고춧가루 풀기 전에 우리 찹쌀풀 풀어서 하잖아요. 그때 여러분들 오늘 저 부스에서 청송 사과를 사서 사과를 갈아서 한번 드셔보세요. 얼마나 맛있다고. 이해하셨죠? 이제 곧 김장철이니까 여러분들 김장 담그실 거 아니에요. 맞습니까? 그때 이 청송 사과를 찹쌀풀에 같이 양념을 해서 넣으면 기가 막힌 맛을 여러분들 보장할 수 있을 겁니다. 다시 한번 청송 사과 만세! 감사합니다. 계속해서 다음 곡 여러분들과 즐겨보도록 하겠습니다. 자, 이 신나는 분위기 이어서 제 노래 중에 트위스트 곡을 여러분들과 함께 즐겨보겠습니다. 고맙습니다. 자, 다같이 준비하시고 1, 2, 3, 고! 햇살이 좋은 바다로 가볼까. 푸른 물결 손짓하며 부르네. 계곡도 좋고 강물도 좋은 산으로 가볼까. 사랑하는 당신과 나 둘이서 트위스트 트위스트 추억 노래 들으며 낭만 여행 즐겨요. 트위스트 트위스트 사랑 노래 들으며 배낭 메고 어디라도 갑시다. 떠나요 떠나요 근심 걱정 모두 잊고서 우리 함께 춤을 추며 즐겨요. 한 번 더 떠나요. 모두 던지고 아름다운 사랑으로 채워나가요. 자, 다같이 한 번 더 준비하시고 트위스트 다같이 하나 둘 셋. 바람이 불고 햇살이 좋은 바다로 가볼까. 푸른 물결 손짓하며 부르네. 계곡도 좋고 강물도 좋은 산으로 가볼까. 사랑하는 당신과 나 둘이서 트위스트 트위스트 추억 노래를 들으며 우리를 낭만 여행 즐겨요. 트위스트 트위스트 사랑 노래 들으며 배낭 메고 어디라도 갑시다.
심각장 모두 잊고서 우리 함께 춤을 추며 즐겨요. 한 번 더 떠나요 떠나요 떠나요. 힘든 기억 모두 던지고 아름다운 사랑으로 채워나가요. 아름다운 사랑으로 채워나가요. 자, 마지막으로 트위스트 한 번 더. 감사합니다. 트위스트 고고 여러분들께 보내드렸습니다. 여러분들께서 또 굉장히 신나게 즐겨주셨다고 저는 느꼈는데 여러분들 신나셨습니까? 감사합니다. 자, 저 뒤쪽에 계신 여러분들도 잘 보이십니까? 감사합니다. 자, 오늘 여러분들과 함께하고 있는 청송 사과축제 올해로 17번째를 맞이했다고 들었습니다. 지난 11월 1일 수요일부터 11월 5일 일요일까지 5일간 개최된다고 들었는데 앞선 어제 무대도 그렇고 엊그제 무대도 그렇고 굉장히 많은 훌륭한 가수분들이 축하 공연을 또 꾸며주셨다고 들었습니다. 제가 알기로는 내일과 또 내일 모레도 다양한 공연이 준비되어 있다고 하니까 여러분들 많은 관심 보내주실 거죠? 감사합니다. 자, 그리고 저기 뒤쪽에 계신 여러분들, 양옆에 계신 여러분들 잘 보이십니까? 감사합니다. 자, 이 청송사과 제가 알기로 저쪽 옆쪽으로부터 해서 뒤쪽까지 쳐져 있는 천막에 뭐 다양한 프로그램들이 또 준비되어 있고 청송사과뿐만 아니라 뭐 사과빵, 사과즙, 사과주스, 사과음료 다양한 것들이 준비가 되어 있다고 하는데 무대 전에 재밌게 좀 즐기셨습니까? 감사합니다. 자, 그렇다면 지금까지 여러분들 신나게 달렸으니까 이번에는 조금 분위기를 바꿔서 이렇게 가을바람이 불어오는 이렇게 선선한 가을밤에 브루스 왕국 여러분들과 즐겨보도록 하겠습니다. 제 노래 중에 망원동 브루스 보내드리겠습니다. 고맙습니다. 불꽃인 망원동 거리 쓸쓸한 달빛 아래 나 홀로 외로이 이 거리를 가방가방 걷고 있네. 빛나는 저 별은 내만큼 아는지 유난히 반짝이고 내 곁을 스치는 서늘한 바람을 나를 떠올리는데 한적한 망원동에서 그댈 생각하며 부르는 이 노래 눈물의 망원동 브루스. 불꽃인 망원동 거리 쓸쓸한 달빛 아래 나 홀로 외로이 이 거리를 가방가방 걷고 있네. 빛나는 저 별은 내만큼 아는지 유난히 반짝이고
내 곁을 스치는 사르르한 바람은 나를 떠올리는데 한적한 진보면에서 그댈 생각하며 부르는 이 노래 눈물의 망원동 브루스 사랑하는 정성의 브루스 네, 여러분 감사합니다. 망원동 브루스 보내드렸습니다. 이렇게 또 비록 날씨가 좀 쌀쌀하지만 선선한 가을바람이 불어오고 있는 지금 괜찮으셨습니까? 노래 괜찮으셨어요? 감사합니다. 앞으로도 여러분들의 많은 사랑 부탁드리겠습니다. 사실 저도 참 많은 행사에서 많은 공연에서 망원동 브루스를 불렀는데 제가 아까 말씀드렸다시피 이곳 경상북도 청도군은 군 지역의 80%가 산림 지역으로 형성이 되어 있고 그리고 굴뚝에 매연이 나는 건물이 단 하나도 없는 그야말로 유네스코에서 지정한 지질구역이지 않습니까? 맞죠? 그래서 그런지 이렇게 좋은 환경에서 또 좋은 사람들과 함께 노래를 불러서 그런지 오늘 제가 부르는 이 망원동 브루스는 제가 지금까지 불렀던 망원동 브루스 중에 몰입도가 가장 높았던 것 같아요. 역시 청송입니다. 여러분 감사합니다. 자, 앞선 무대 첫 무대부터 해서 제 무대까지 앞선 망원동 브루스까지 재밌게 즐기셨습니까? 재밌게 즐기셨습니까? 감사합니다. 여러분들의 열기가 아주 대단했던 것 같습니다. 자, 저는 이제 공식적으로 마지막 곡 한 곡만을 남겨두고 있는데요. 마지막 곡만 부르고 가면 너무 아쉬울 것 같아, 그쵸? 헤어지면 그리웁고 만나보이면 시들하고 몹쓸 것이네 심사 짜자자자잔짠 믿는다 믿더라 편치 말자 한우가 먼저 말했던가 생각하면 생각사로 제 많은 애정춘 다같이 잘 있거라 부산 항구야 하나 둘 셋 넷 미세김도 잘 있어요 미세리도 안녕히 온다는 기약이야 이제랴 말은 기다리는 순정 말은 버리지 마라 버리지 마라 또다시 찾아오마 부산 항구야 하나 둘 셋 넷 눈물을 감추고 눈물을 감추고 하나 둘 셋 넷 이슬비 맞으며 나 홀로 걷는 밤길 다같이 하나 둘 셋 넷 피에 젖어 슬픔에 젖어 쓰라린 가슴에 하나 둘 셋 넷 고독이 넘쳐 내 야윈 가슴에 넘쳐 흐른다 하나 둘 셋 넷 사나이 오는 말
길을 걸어가랴. 하나 둘 셋 넷. 바람에 흔들리는 갈대의 순정. 자 여러분, 제가 지금 노래를 부를 게 아니라 조금 더 급한 상황이 있어서 제가 잠깐 노래를 멈추고 여러분들께 안내 말씀 하나 드리도록 하겠습니다. 우리 6살 남자아이 김윤성군. 자, 6살 남자아이 김윤성군을 찾습니다. 자, 아이보리 색깔의 상의와 회색깔 하의를 입고 있는 6살 남자아이 김윤성군입니다. 혹시 인상착의가 비슷한 6살 남자아이 김윤성군을 보신다면 74번 운영본부 부스로 꼭 좀 데려다 주시면 감사하겠습니다. 자, 아이보리 색깔의 상의, 회색 색깔의 바지를 입고 있는 6살 남자의 김윤성군을 혹시나 확인하신 분이 계신다면 운영본부 부스로 여러분들 안내를 해주시면 감사하겠습니다. 이해하셨죠? 눈물을 감추고 눈물을 감추고 하나 둘 셋 넷 이슬이 맞으며 나 홀로 걷는 밤길. 다같이 하나 둘 셋 넷. 비에 젖어 슬픔에 젖어 쓰라리 가슴에 하나 둘 셋 넷. 고독이 넘쳐 내 야윈 가슴에 넘쳐 흐른다. 하나 둘 셋 넷. 사나이 오는 마음을 걸어가랴. 하나 둘 셋 넷. 바람에 흔들리는 갈대의 순정. 하나 둘 셋 넷. 사랑에 약한 것이 사나이 마음. 다같이 셋 넷. 울지를 말아라. 하나 둘 셋 넷. 갈대의 순정. 하나 둘 셋 넷. 낙동강 강바람에 치마폭을 스치며 하나 둘 셋 넷. 군인가 놀아보니 소식이 오네. 다같이 하나 둘 셋 넷. 그나기 사공이면 하루가 모레나 늙으신 부모님을 내가 모시고 해야 돼야 하늘을 쳐. 다같이 삿대를 쳐라. 하나 둘 셋 넷. 해저문 소양강에 황혼이 치면 하나 둘 셋 넷. 외로운 갈대밭에 슬피우는 두견새야. 18 같은 어린 내 순정. 너마저 몰라주면 나는 어쩌나. 그리워서 해만 태우. 다같이
짜자자자자잔 그리워서 해만 태우는 소양 전혀 사랑을 팔고 사는 꽃바람 속에 하나 둘 셋 넷 너 혼자 지키려는 순정의 등불 홍도야 하나 둘 셋 넷 홍도야 울지 마라 아 글씨 오빠가 있다 짜자잔 짠짠짠 아하네에 나아갈 길을 다같이 셋 넷 짜자잔 짜짜짜 하나 둘 셋 넷 구름도 차고 가는 바람도 쉬어가는 하나 둘 셋 넷 풍령 구비마다 한마는 쌓여 하나 둘 셋 넷 흘러간 그 세월을 뒤돌아보는 주름진 그 얼굴에 이슬이 맺혀 그 모습 그렸구나 저 풍령 고개 믿어도 되나요 당신의 마음을 흘러가는 구름은 아니겠지요 한 번 더 믿어도 되나요 당신의 눈동자 구름 속의 태양은 아니겠지요 다같이 사랑한단 그 말 너무 정다워 영원히 잊지를 못해 철없이 믿어버린 당신의 그 입술 떨어지는 행두는 아니겠지요 누구나 웃으면서 세상을 살면서도 말 못할 사연 숨기고 살아도 나 역시 그런저런 슬픔을 간직하고 당신 앞에 멍하니 서 있네 다같이 언제 한번 가슴을 열고 소리내요 우라우라 몰라리 남자라는 이유로 묻어두고 지낸 그 세월이 짜자자자자잔 남자라는 이유로 묻어두고 지낸 그 세월이 너무 길어요 해당과 피고 지는 섬마을에 하나 둘 셋 넷 철새 따라 찾아온 총각 선생님 짜리리라리라리란요
19살 선색시가 순정을 바쳐 사랑한 그 이름은 청각 서울의 가지를 마오 정성으로 호이소 서울의 가지를 마오 가지 가지를 마오. 여러분 고맙습니다. 여러분 즐거우셨습니까? 행복하셨습니까? 감사합니다. 자, 오늘 청송사과 축제 함께 해주신 여러분들, 그리고 또 이 무대, 멋진 무대의식으로 또 함께 즐겨주신 여러분들 정말 감사합니다. 앞선 무대부터 여러분들께서 호응하시는 모습 제가 쭉 지켜봤는데 역시 우리 청송 국민 여러분들과 청송을 찾아주신 관광객 여러분들의 문화의식은 정말 대단한 것 같습니다. 다시 한번 청송사과 만세! 자, 여러분들 다시 한번 맛도 좋고 영양도 좋은 청송사과 앞으로 많은 사랑 부탁드리면서 저는 이제 마지막 곡 보내드리면서 인사드리도록 하겠습니다. 작년에 이어서 올해 또 두 번째 청송사과 축제와 연을 맺게 되었는데 내년에도 여러분들과 함께 연을 맺을 수 있기를 진심으로 기원하면서 마지막 곡 2차 논의하면 제일 먼저 떠오르는 노래 어떤 곡입니까? 진또배기 맞습니까? 자, 마지막 진또배기 보내드리면서 인사드리겠습니다. 함께 해주신 청송 국민 여러분, 관광객 여러분 고맙습니다. 함께 해주신 여러분들 진심으로 감사드립니다. 마지막 불꽃쇼까지 함께 즐겨주시길 바라면서 아시는 분들은 함께 따라 불러주십시오. 헤이야리야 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 아이스 어천마을 어귀에 서서 마을의 평안함을 기원하는 자 다같이 신도배 신도배 신도배기 허리 세 마리 속대에 앉아 물물 바람을 막아주는 한 번 더 신도배 신도배 신도배기 모진 비바람을 견디며 바다의 ሸ투를 막아주고 말없이 마을을 지켜 한 번 더 신도배 신도배 하야디야 응어와 풍년을 빌면서 1년 내내 기원하는 다같이 신도배 신도배 신도배기 신도배기. 자, 오늘 청송사과 축제 함께 해주신 여러분들 진심으로 감사드립니다. 여러분들 늘 행복하시고 건강하십시오. 자, 다같이 하이야디 하이야디 하이야디야 하이야디야 띠리리 띠리 띠리리리 해디와라 너를 따라 하루가 춤을 춘다 노래. 자, 마지막으로 신도배 신도배 신도배기 신도배기 하이야리야 하이야리야 야리야 아이스. 함께 해주신 청송 국민 여러분들 진심으로 감사드립니다. 끝까지 불꽃쇼까지 함께 해주십시오. 고맙습니다.